這个禮拜我人是欲講鬼的故事，頂一講啊鬼故事講甲俗俗啊，當今閣真濟人欲來收聽我人鬼的故事。當今這个禮拜的特別嘉賓，住住住呢？這个禮拜的特別嘉賓是胖胖帕，胖帕你聽著無？若是你聽著冚去我的聲線，我實看著你的 audio 就是佇對著我的機，若是你聽著你 live feed 冚去聲。了，我人的閣另外一間的嘉賓是後雕，後雕我無來過的啦，後雕我來頂到時捌來聽人共人講過的是，tapi 當今呢，我是欲請咱兩个嘉賓，後雕是捌家己親身看過啊，普吉胖胖毋知捌家己看過哦，欸，不是，毋是普吉，對啦，哎呀，普吉胖胖去啦，較應，咱叫胖胖，袂記，應啦應啦，應叫，就就號你的名哈，嗯，日本老日本老語號啊，OK，就佢咱講，歡迎歡迎啊，歡迎，咱啊啊，咱可以叫學校長講成校長。教阮講，啊，我講先。嚇，當今你等個驚嚇？是哦，我愛睏。啊，真正暗啊，攏下面12點幾啊嚇？ 12點半。 12點半，無講只暗啦，十二點幾，嘛就禮拜。係啦。嗯，嚇，你講校長。哦，啊，我是平常時我是無看著的啦。嚇。 Tapi 啊，我看著時哦，就是拄我破病時。哦，人無好勢時看著。啊，人無好勢，我就看著遮濟物件。這是運價是啦。哦，是哦。啊，你捌看？都毋知是毋是。你捌看過啥物呢？快濟，我啊，我第一擺看著啦。啊，第一擺嚇，講第一擺看著，你幾歲？啊，我第一記，第一記第一擺的時，彼陣時閣未讀冊個。哦，細漢個。在啊，在6歲按款爾。啊哈。啊！我古早是何時啊？我爸我媽做工嘛，我就予人帶咯。啊哈。啊，所以啊，伊蹛的地方較甘榜淡薄啦。啊，所以啊，彼陣時我破病破甲誠厲害。了。發燒按款啊。啊。了，彼陣時我會記一日哦，一日暗暝啊，我爸我媽來看我。啊。啊，我會記伊來看我，then 你是去蹛別蹛人顧你人的厝啊？啊啊！我蹛佇𪜶的厝，因為我爸媽做工。哦。啊，𪜶就顧我咯，我破病𪜶顧我。等我爸媽來看我，then 看了哦，then 伊我爸媽看了，伊走出去。𪜶就出去，毋知轉啊未，我毋知，因為我佇眠床睏著，我毋知咯。Then 伊是顧我叫奶媽查某囝，伊佇房間內面顧我咯。共我做一个啊。Then 我就睏睏睏睏到一半，因為彼陣時甘榜的厝是啊一層爾嘛。啊，鋪卡樓啊，鋪鋪卡樓。啊，伊是放的，伊是放的。啊，你特別伊關起來哦，伊會佇是鋪卡的。伊房間較，毋是毋是毋是。毋是鋪卡啦嚇。毋是，無無無。了。所以啊，伊我就響著彼个啊窗仔咯。啊。啊，彼窗仔誠大，彼種啊放的窗仔。我舉一支插凸起去的彼種啊，啊，彼種誠古早古早彼種啊，啊，伊的窗仔是對著大門的，啊，彼陣時無路燈的彼陣時，所以外口誠暗。等陣等陣，我問你看你幾歲？啊，咪你你你啊個，還是問講你幾歲啦？是你莫講，你使講啦。你你的年代是幾歲？啊，你當時是幾歲？我1979。1979年出世。啊！啊，講緊成個真老的好閃，明白？1974年。我嘛，就是講初老，初老嚇，初老。啊，初老，我是佇太平啊，太平佮檳城比閣慢10年。哦，是咩？Tapi 無啊，檳城閣無 zoo 啊，就去太平的 zoo。是咩？嗯，檳城有 zoo 嚇，真無呢。頂到細漢時，逐擺去太平的 zoo 啦，逐擺落雨去太平。有，特別落雨。係了了了了。啊，各位，彼陣時我啊，我聽著我爸媽佮我的奶媽佇外口講著，毋知講啥物鬼啦。啊。啊！彼陣我就愛睏愛睏，了無插啊，用去食藥啊嘛。啊。啊，等啊，suddenly 哦，真正冷哦。啊。啊，變甲誠冷咯。所以我就共伊叫共哥我伊叫奶媽啊奶媽查某囝。哦。啊，我共伊講誠冷，伊就去冚風扇。伊靈子。啊。所以伊就去冚冚風扇，冚風扇啊，冚物鬼啊。then 彼陣時我看著有一毋知是啊，成個一叫人按款的，一叫人按款，伊規身軀成發光發光按款的哦。哦，白白成個 shining shine。無伊黃黃色成個路燈彼種黃色發光發光按款的。啊！伊手內邊有舉著一個彼個塗油燈。哦，咦，佇佇房間裏啦。伊個無無，伊佇外口，佇外口。哦，OK。啊！伊都頭到外口，伊就行行過來我閣邊，行來我頭到外口看著我就。啊。啊。喲。伊就看著我，啊！伊佇伊就徛。查埔是查某？嗰邊，一個啊阿伯來。查查埔阿伯啦。老人啊。啊。較老的。所以伊就看著我啊。伊直就直直看，伊無做啥物哦，就是直直看著我爾咯。等伊就佇來佇咧，你你你靈子有看著啊？是你一人看著呢？我阿共伊無看著，因為按呢按大坑人佇閣邊，伊伊本無 respond 無啥物鬼啊。所以呢陣時冷甲差毋多，直直轉轉甲袂講話滿樣咯。哦，伊伊啊，等啊。國外叫毋叫靈芝啊，歹聽。國外叫大姊啊，現在啊大姊啊，啊伊看我無蛻皮有無？你看你目睭聲是佇看著外口？啊，我佇我就是直直看著伊的窗仔咯。啊，所以伊伊伊看著我直直看著，我毋知做物有無？等伊就走去冚伊窗仔起來。啊，伊窗仔一冚了，就無冷啊咯。規家人就 OK 去啊。哦，喲，所以你看窗仔都無看著啊？阿咪都都無去啦。哦，到尾就 OK 啊咯，等就睏去啊咯。哦，這是第一、第三、第二。你六，彼是你六歲時啦。我袂記幾歲啊，五六歲啊，我知無讀冊，啊未讀冊過啊。了，你我淡薄啊，頂頭是人講幾个這話題是嘛？你講講你其實啊，我我未看啦，啥你厝人啊，咪會看著的？你你厝人有啦有會看著鬼哦？別人？毋知，應我阿家應該是白咯，因為我我頂啊，我爸我媽樣樣無拜神的嘛，啊樣毋知是毋是無拜，我閣看著。哦，特別樣家己無看著啦，你看著呢？你兄弟啊？有有，兄弟愛看著。我知小弟樣，我無聽人講過咯，我們無共人講。你無問看啊？嘛，咱閣嚇著樣。哦哦，係啦。應該真濟看著，阮是佇厝的。哦，都攏家己厝啊？哦，是哦。 OK，閣接去講到你一人咧，你是我一个特別夾邊咧，你嗶嗶嗶一對。啊，伊斷去啊！啊，碰拍斷去啊！伊碰拍的時候接袂掉。哎喲。了 OK，所以特別不要緊，你你家己親身經驗，但佢未看過，你 chat forum 還是 chat room 未看啊？就捌捌看過啊，親身捌看過啊，未講嘅，但我看過豆嘅，普起碰拍，等陣，嗱普起碰拍直直對啊，哦，咕咕啷啷會唔會講啊？咕咕仔啊，啊，咕咕啷啷是新加坡，誒無對嘅，嚇，滿對啊！你看到咕咕啷，但我看到伊按者啊，頭先是佢無去啊。了了 OK，你講。嚇有啊，我看到啊，咕咕啷啷，OK，add 伊，OK，我 add 咕咕啷啷啊，誒，咕咕啷啷啊，Hello John，你好無？啊，好好，誒，我問你，你你捌看過鬼哦？有啊，彼陣我佇做兵時陣差一點死過哦。誒，等等等，有影啊？OK OK OK，等陣我 ready 就我 prepare 我聽講的先。毋是死啦，是哈死，差一點袂使轉來。哦哦哦，OK，我講聽，各位聽眾，若是講人聽著的時候，伊毋是雲吞來啊，伊是咕咕噔噔、咕咕啷啷，伊是新加坡人來，是我新加坡的聽眾。啊，OK，嚇，你是，那就是新加坡是攏著去做兵的嘛，對。啊，對對，新加坡攏在做兵嘛。啊，了。咱做兵那邊，因為做兵的地方真舊的。嚇。 like very old，then 有真濟物件無。啊，彼邊地，你做兵的，你去佗一區？去佗一位？ OK，我做兵的伊個拉賓 right，拉賓哦，伊是真久了，應該有20年還是30年。彼個 area 彼個區名叫咩名？伊個 area 叫杜蛇。杜蛇啊？伊啊，對對對。獨蛇啊，獨蛇啊。啊，對對，伊個 logo 是一個蛇來的。哦。真的真的，logo 是蛇來。伊那邊是真。啊！你是隻古隻古早成個頂刀，是你阿嬤阿嬤這時代時就有的啊？啊，對對對，阿嬤時代就有了，真久真久的。啊了。伊個那邊是。伊伊 building 咪是舊舊的啦。舊啦，敢你啊，敢你看一個一個炸彈落去，攏總無去了，真緊的。哦。啊，然後就是講，彼陣佇伊個做兵時陣哦，因為做兵愛做甲的嘛。啊。愛愛啊愛做伊個兩個人無人行，半暝是1點幾按呢款，1點幾2點按呢款啊早起啦。then 因為這個是換人的無，then 彼陣就是換著我了，換著我佮一個人啊，我就是拍字，就是拍字冚你麥就成啊，mute 你麥聲，嘰哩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 。Sorry，你一陣會講。古古龍啦，嚇古古龍將會。啊啊，then 就是一個番仔，我佮一個番仔，番仔做啊，因為我人做伊個鎖時陣哦，行來行去嘛，愛行二二2點鐘還是3點鐘按呢款的。你是成日過隔掉啦？你行來行去過未？過未？行來行去看覓看看有人愛投入來無？還是按呢款無？啊，恁舉舉伊個槍按呢款拄按呢款行咯。因為2、3點無攏總人佇睏嘛，連巴魯我人兩個人佇行了。連伊個地方閣是無火哦。無咩？火，伊個火是不，伊個火是。火啥物事？敢若就是講伊無無火。無火無火啊！無 stop 呀！啊啊對對對。特別伊個無 light 無 light，無火哦，OK OK 無火，sorry 我本來學嘅無咩想，OK，我叫無火嚇，無火無火啊對，無火就是愛伊個物件，你看照照，呀，倒出來啊，啊倒出來照倒出來照，then 我人去的地方啊，巴魯是真暗的，就是講無人愛去彼款的地方的。啊，把我人行時陣，我人無行3點鐘啊。OK，我人無按呢骨力行3點鐘啦，我人揣一個地方去睏。個笨蛋，都是，你個是笨蛋呀！人嘛是按，偷食飯咯！啊了，你去揣伊睏。大人嘛是按呢款做的，無人骨力去行3點鐘的，攏總是揣一個地方啊，睏了時間到了，OK，轉去了。你看。了了，了，這你去你揣伊睏。 OK，了了了，去揣伊店店無人的睏咯呀。了了，彼陣我人拄 OK 啦，敢若我人揣一個地方睏啊，OK。了我人揣著一個地方，變OK，來 comfortable 的地方啊。彼陣是落雨了，淡薄落雨了，了我就共伊講，哎呀，莫行了啦，去睏啦，莫啊莫行，去睏咯。了我人就揣一個地方去睏啊，睏了就是我人揣著一個地方是變 OK 啦，有伊個交椅予我人按提掉，兩個人會使提掉按呢款睏的。OK，了我人就提掉了。OK，因為落雨了嘛，我人愛揣地方，來減伊雨啊，雨啊。OK，莫莫莫莫壓著伊雨。OK，佇內面我會穿，OK，伊因為伊有伊的穿，佮我會穿。OK，彼陣我是愛睏了，我是真 tired 了，我袂 tahan 了，我愛睏了。伊是 awake 啊，伊是袂啥物愛睏啊，但伊嘛是等伊嘛是10分鐘伊就睏了，咁我嘛是睏了。我睏時陣我睏落來，OK。我穿佇我的這兜的，我的伊個尻川彼兜個穿穿，我睏落來，然後我睏十分鐘，十分鐘了，OK。然後我聽著一個聲咧，伊的我伊的聲是伊款人是講人舉我的穿啊，來歇歇去伊個歇去伊個壁彼度。哦，哆哆啦，啊你看啊啊真真大聲，人是講人舉我的穿，你款歇咯，伊款聲。伊款伊款，你你你先叫你穿嘅，你豁到啲邊嘅，你啪啪啪啪那樣。對對對，啪！不，伊真大聲嘅，伊聲。等我就真按呢講袂得閒我睏啊，我就無去去擦掃按呢濟物，擦掃按呢濟我去睏了。OK，等等因伊等我就我的伊個煩惱就睏放我的伊個伊個 next to me，是睏放睏放喺你邊啊？旁邊，對對對。等我睏起來了哦，阮一點鐘了，我穿放去啊。哦，你穿無去啦？你頭頭是帶掉，你後排你卡穿後尾你帶掉嚇？啊啊，對對對，連我連我就講死啊，我會穿啊。因為彼陣我上緊張的毋是毋是鬼啊，就是。啊，你想無你穿芳機去？啊，也是穿芳機，我佇內面坐咧。啊。是啊，對啊。我就我就去我就去揣我的穿哦，因為我頭一個物件我上擔心的是我的穿啊，啊是揣袂著我就死了。啊對。啊，因為我我我就去，因為伊佇睏啊，伊我伊个伊个。我的班仔佇睏，了我就家己一個人去啊，峇口峇峇峇口是一個一個按呢一個一個有的廁所啊。哈哈，對，千秋千秋。啊，對對對，千秋按呢款，恁一濟草，真大个，無人的，彼陣是四點了，四點了，恁落雨了，落雨了。OK，等我就去揣我的穿的，我我就真擔心，我就揣揣揣揣揣。你到底草內面揣啦，看你到底草內面了遐？我到個，我我揣著個地方啊，伊個峇口啊，伊兜有人食物件的，canteen 那款食物件。哦哦哈。啊啊，等我就揣來揣揣，我就講，我就行去伊個伊個 canteen 彼兜，OK。然後我我就，你你知我看著啥物無？我我看著我的穿攏總拆了。喙喙破破去啊？毋是破破，就是攏總拆甲了了，白水水。哦。一個、三個、四個。哦，你是講你是一塊一塊兜兜兜兜，你無相拔會穿嘅，佮偷偷偷佮出來一塊。伊個內面的物件無，因為我我人有有有講愛愛來 strip 伊的穿。啊對。閣閣閣 assemble 轉去，閣放轉去。啊哈。咁我看著是我的穿攏總好好了。哦。攏總。特別一塊一塊，敢若特別無伊無兜 together 啦，敢若破破線起來啦嚇。敢若破破破破破破線按呢款的哦，恁我就驚著。你是佇塗跤的，是佇佗落佇 canteen 裡，佇塗跤的？無啊，佇 canteen 的伊個交易度。哦。你知是真正伊想啊做這個物件，愛愛予我知，就是講，敢若予我愛看伊的穿按呢款無？你知我佇講啥物無？意思是予你知講伊本是病的，伊本是做病過啦。啊，對對對對。哦，我驚啊！ OK，等我等我就我就 OK，不要不要不要緊，我就共我家己講 OK，我看著我不要緊，我較欲舉我的穿，攏總物件，叫我我行轉去，行轉去伊睏的地方彼兜，OK，了我較欲共伊做轉去，OK，做轉去不要緊啊，我是講這個完了無無代誌了，無代誌了。了我伊個煩惱哦，睏睏放彼兜咧，我直直聽伊直直叫叫一個聲，我毋知叫啥物聲，真像真艱苦按呢款的一直睏。哦，成個這這啊，對對，恁個目睭，你知你知人睏目睭是袂袂動的對無？啊，哦，來來來，來來去啊目睭啊！啊，伊目睭直直叮當，一動。伊目睭內面連來連去的，哈那冚掉特別連來連去。對對對對，就是連來連去哦。咁我就我就想啥物代誌，然後我就驚，我就我就我就叫伊叫伊莫睏哦，我反正我叫伊醒。嗯。伊醒，伊醒，伊問我按怎按怎按怎你你閣起來，我愛睏。嗯。我我毋是愛叫你起來，我是看著你有真像有物件佇搝搝你，查搝你按呢款，然後我叫你起來，then 伊就共我講，我共伊講啥物頭先我佇睏的時陣，我我真像有三個三個三個伊個囡仔，伊愛拖我出去。這是你話哪？你辦呢？共你講啊？啊對對，伊講有三個囡仔愛。莫予我睏放這兜，𪜶人三個人愛拖我的跤，共我拖出去。哦。啊，共我拖出去，然後我就共伊講，OK，不要緊，你看你莫你莫睏了咯。你莫睏，你去小文件啥物物件。OK。等峇峇口啊，峇口啊。OK，有真濟聲了。我聽著，我共伊聽著有囡仔佇耍。喲。囡仔佇佚佗。無可能嘛，無準準準無可能嘛，三四點上早起來。哈哈，攏兩人會聽著啦，還是？兩个人聽著啦，馬路有兩個人爾，我伊兜馬路有兩個人，啊，連我人就聽著有真像有囡仔佇巴口耍了。嗯，特別環境啫，環境啫，聽著囡仔佇個快佚佗，特別閣落雨，閣早起四點幾啊。早起四點幾啊，落雨真大了，落雨真大啊。然後我就伊就伊就驚，我講我問伊你有聽著無？我就講有啊有啊，我有聽著，我有聽著人佇耍。然伊講伊問我準領按怎，然後就講真落雨的，按怎行？我人無伊個物件會使卡我掉的，啊無你愛走覓。伊咧伊講啊，伊講伊莫走，伊莫走，then 講 OK 不要緊。我若老闆知道，連莫動。啊，莫真動啊！應該啊，莫動應該無代誌。啊啊！我伊後尾啊，特別你閣聽著過，你聽著是囡仔聲，閣聽著過啦。有啊，就是阮翁兩個聽著聽聽伊的聲是，敢若莫聽，我直直愛禁伊咧。哈哈，你莫注意聽，莫注意聽啦。欸，大聲啊，是還是淡薄淡薄呢？大聲，大聲。哦。大聲。欸，你聽著上個是真正有三個囡仔，還是聽著較濟較濟個三個囡仔？真濟，真濟。哦，上個學堂，上 school，上個學堂的位的囡仔咧，喊佚佗啊，真濟真濟真濟啊！我看你聽著，抑是你聽著你嘛會驚。哈哈。啊，伊款伊款，就是講我共伊講，OK，莫伊會雨按呢款，因為真大雨嘛，連我若愛走了袂使走的，按怎走按怎去，對無？咱拄愛老闆伊兜無變哦，咱老闆伊兜袂要緊的。伊後壁啊，後壁一個房間啊，逐擺有一有個有個人行路的聲，有人就是真濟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 物件啦，行人人行路的聲啊，囡仔佇佇佇耍啊，哇！你當今是你住佇位，毋是草埔來啊？你住佇是一個 building 啊？我住佇是一個，敢若一個公園北按呢款。哦，特別有樹頂冚佇，就所以攏住佇遐面頭尾雨是佇遐。啊，我人佇內面咯，then then 我伊個番仔就直直舉伊個，毋知伊個番仔舉啥物來念啊？啊啊！啊，直直直頭直直念念念念念念。伊念經啦，你有舉你你一粒物件，你一粒珠那物件。啊，then 我伊佇念時陣吼，then 有伊個鳥無？伊個烏色的鳥啊。啊，烏鴉烏鴉，crow 啊，crow 啊，啊，crow crow，烏鴉對。就是 crow 就叫甲真大聲咧。哎喲！因為我就因為我就問伊，欸，是毋是也是 crow 啊？叫甲真大聲啊！就是講有物件佇我人的垃圾佇這兜，伊伊个 crow 真的叫甲真大聲，真大聲，真大聲，敢若閣早起哦，吼，早起哦，早起四點幾就無人啊，哦，咱落雨完了就就較欲行物件，then 轉去了。攏硬嘅，攏硬嘅塗啊，塗講塗到久到邊，攏是塗甲好輕啦。點鐘我等一點鐘轉去，我共伊個伊个人講，伊伊人問我，按怎你按呢換甲轉來？然後講我無變啊，我看著物件，咱落雨完就走。哦，了轉來啊，伊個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 人啊，伊個伊個番仔人啊，伊就莫講話咯咧。伊就真像恬恬了咯，敢若敢若 shock 過。哦，你擼咧，擼個無？擼我莫想啊，我因為我佇我我做工時陣，我愛經過的地方，逐个禮拜的。你啥物？你欲啥物？伊逐个禮拜啊，我做我鎖時陣啊，我愛經過伊兜的咧，我都愛行去伊兜哦，我敢會使行轉來。I have to cross the road。哦，所以你過一兜看著的是你逐逐擺閣著去過啊？我去第二擺，我無看著了。哦。我逐擺過伊兜時陣啊，我較欲行緊緊。喲，給你咯！那你平常時是無無咪看著，是較一兜能來看著啊？對對，伊就是這個，閣有一個是我佇伊個我佇面頂啊，伊兜有一個一個伊個伊個厝啊。這不是朋友呀？邊嘅。等陣等陣，老掉講老掉成，我要學普吉方法講者，老掉啊，等陣啊，普吉方法你對接掉。對嚟了。你 computer 無學鬼查落呢嚇？我無鬼查落，再今日講幾個數嘅數。嚇講。來學講。嚇來講普吉方法。啊講檳城韓獨學堂。韓獨嚇，你是讀韓獨了？無無無。哦，你朋友韓獨。有啊，有韓獨啊個。伊 college 啊，有一個 computer lab 的嘛哟。啊。所以人會看著幾個人，伊就講佇啊厝頂啊個有一間查某穿紅衫坐條的迄種。該坐坐該坐，我當當有時撞到有一間紅衫哦。好好濟學堂啊，伊厝頂啊有查某穿紅衫坐條的。我中學的時阮是有。我冇幾度冇撐嘅，當今。看著的人知。了就有一日就伊人就暗暝嘛，搬 computer 嘛，搬搬搬，伊人無弄著手無啥物做，了有咧就佇遐共翕名物咯。了隔隔日起來就看規身烏青個了，你知嗎？予鬼掃著血烏青是袂疼的嘛？哦，予鬼予鬼啥物掃著啊？啊，鬼掃血啊！哦，我毋知喎，鬼掃血，哪裡啊？德古拉。鬼掃。了了就你 Facebook Facebook 嘅得噶啦，Facebook 面車，伊伊伊人就問人講啥物就啊，昨暝有人有拍我啥物無？做咩規身？哦，就看著呢啦，就看著呢，就看著呢。了後尾伊人就講嘛，昨暝有一間查某穿紅衫行入來，了伊伊佇邊仔共伊，了伊人講看著愈共相拍就。哦。了伊人講，了伊昨暝講，我昨暝睏甲好好嘛，嘛哪有共人相拍？無啦。所以伊家己毋知啦。啊，伊家己毋知。了過後，伊人啊就一間人講，其實客家 lab 頂面呢哦，伊厝頂有一條一間查某紅衫的。哦。我講聽聽到紅衫的時候，毋知是上一間啦。但係我到底中毒的意思吼，樣只只我捌講過啦，捌到頂到是，樣是佚佗彼個彼個啊，彼個靈魂的旅遊咋？啊啊！誒，就按呢刷刷刷的，兩擺呢，五擺呢，刷刷刷啊。然後樣就佚佗佚佗，是樣就嘛問咯，樣伊伊是袂講話，是講請請請，咪骨頭請起來咧，是伊就問伊咧，是啥物？伊一個一個一個伊伊寫只一字的嘛，伊就問，伊就問講，你是查埔是查某，伊刷起來是的是毋是？然後咧就，咧這幾人來嚇伊會。家裡到底彼個大力鏡位，那我都無物相信咧，我都無物相信咧，我就到底邊仔去看咧，就我無去醫咧，我實在去看咧。然後𪜶就講我講就問問問啊，講一間查某是啊，伊講穿條紅色衫，還是問啦，你穿啥物穿條啥物色的衫咧？佇鏡的人哈，你鏡伊講是穿紅色的衫。到底咧，啊，我咧中毒的大門，毋是我咧炒，毋是我咧炒米粉，係一邊我另外咧咧 private 的莊園的，是講出來 sorry 中毒。F B 啊，F B 啊，為彼个大門啦，伊講伊到底彼邊頭前有頂到一間上髒的，伊到底彼邊髒的會吊暗死的，你知影？伊穿紅色的衫，然後伊每徛佇大路，伊講伊徛到佇我後尾啊。啊，你看，你看，你看，你面是驚死。係咪？係咯，我知道。OK，我對啊。你無問伊咪 kiss 你咯？哎喲，我驚死係啦。哎喲，係咪？姐姐嚇死我。了了，OK，到了接落去啊，這校長你校長佢唔夾講校長。啊，校長這是校長這是看會著，你當今過看會著最近。最近第見2禮拜前。哦，好，佢講話講話講話，這是7個月時候。哦，啊，講下，毋是講真，毋是講看著，特別較奇怪物件咯。嚇，講下。啊，2禮拜前我去台灣佚佗嘛。啊，我就蹛著嗰邊的 hotel 咯。啊啊，毋是 hotel hostel 來，加一個 backpacker 啫。啊，我一個人去嘛。你是做工的？我就佚佗。無去去佚佗。哦哦。啊，彼陣時直直落雨。你家己一個人還是參別人個？我家己一個人，一個人去。哦，OK。啊，彼陣時直直落雨。所以我壓雨壓甲袂動啊，我就去買一個雨傘咯。啊，買雨傘，then 應該是壓雨，我就淡薄成個發燒按款咯。哈哈，感著。啊啊，感著按款咯。我去嗰邊7日第五日的時，我閣會記。第五日的時，我嘛轉來咯。彼陣時誠暗暝暗暝啊，then 我轉來昨下就一頭去睏了。啊，睏到一半哦，我醒起來就 suddenly。因為我感覺我的眠床都搖。這是 earthquake 啊，等於 earthquake 啊。啊，我頭早本想講是 earthquake，所以我規個醒起來就，啊，跳起來者，伊就無啊。點我想哦，應該是 earthquake 啊，抑是含面啊，物鬼哦。彼陣時就倒來，特別閣淡薄驚驚，看袂睏了。所以我就倒掉倒掉，等哦，伊眠床閣搖啊。伊毋是搖啦，伊成個成個搖奶款搖去頭前，閣去後尾，閣去頭前，閣去後尾。成手那款那款搖，伊毋是成個轉轉轉轉轉的啦。啊，伊就去頭前，掀掉掀掉呢。啊，了。彼當時，你把手擺開來啊？還是？我彼當時才精神呢。啊。啊！我就倒掉個邊毋敢起來哦。我現在起來開開火看覓啥物物件。特別閣毋敢哦，所以我就倒掉嗰邊一節就無啊，啊個一分鐘反就無啊。哦。所以我就倒掉嗰邊哦，毋敢起來到早起的時候，我一落眠床我就看著啊，因為昨暝我買個雨傘的哦，我開掉彼條我的眠床嗰邊。因為伊澹了我開掉我無，我袂記卡。攏見橋頂頭是人講咧，7月是人講雨傘袂使開，到底厝開，但是外口伊一下一下物起來調到底雨傘，有你開雨傘時出來個了。後點聽我去開，啥物嘢？我袂記啊。你 OK？我 parents 無相信個物件，所以我們袂曉的。啊，我們袂曉的。 OK，我就是我我看著較想。後點後點。啊！你第一驚啦，按呢久按呢一道來，你第一驚的經驗是你嚇著你家己真驚的經驗是其實上個淡仔彼個啊咕咕啷啷呢。有伊個愛驚到愛笑去。啊哈哈，講下。彼個是我閣會記應啊三年級的時，應該十幾歲爾啦。三年級無到十幾歲十歲。三年級應該是9歲9歲10歲啊，9歲按款咯。彼陣時我閣會記，我無予人帶啦。我因為我爸嘛講我大漢了，所以我愛家己照顧家己哦。啊，家己顧家己。啊，所以我人就搬出來了，啊，家己住。彼陣時啊，我發燒，我發燒先的。啊，你講你逐擺食泡飯時就看著啊。啊，是哦，我發燒發到誠懸，then 我渡予我的小弟。你啥物小弟？我小弟。啊。我發燒嘛，then 我渡予我小弟，我小弟發燒。啊！伊閣懸過我，伊發燒閣懸過我。哦。啊。我你過予你小弟。伊懸過我。啊是哦，我渡予伊啊。了。啊，所以因為伊發燒發到誠懸，伊一日伊毋想啊啊，我小弟啊燒到去大力按款啊。哦哦哦。所以入醫生館，then 我爸嘛會驚嘛，所以伊就帶我小弟去共伊做一個睏，看怎看著伊哦。我平時是共我小弟睏的嘛，上一個房間啦。恁把路變去我一個人咯。因為我爸啊，我小弟佮我爸嘛睏嘛，我嘛我爸媽照顧伊嘛。啊對。啊，彼陣時我發燒，我們愛好啊。所以我嘛一個人睏咯。我咪睏啊，逐晡尾一個人都變睏咯。咱睏到半暝時哦，我就予一個聲亂醒哦。伊上甲彼個啊，啥物啊？彼個道士彼個鈴鐺啊，啊鈴鈴鈴鈴鈴，鈴鐺啊，鈴咧啊啊哈！伊本來聲細聲上甲啊，上甲到外口外口路誠遠誠遠款呢，一直鈴鈴鈴，直來直大聲，直來直大聲，直來直大聲。到後尾上甲伊伊舉著伊個鈴鐺倒落落魚仔邊啊，倒邊鈴了，倒邊搖，真正大聲彼陣時。伊叮啷是真的聲。啊，毋是毋是，彼種上甲尖尖的。哎喲，做戲的嚇著我，我想講很分享。阿咧，無伊上甲伊個伊個古裝古裝的戲啊，伊樣愛愛伊個會鬥使叫迄個僵屍。掛鬼嘅，掛鬼嘅，槍槍嘅嚇，成篤篤槍嘅槍。唔是唔是，伊是鈴鐺來。哦，安怎安怎聲我毋知你講咩鈴鐺喎？你等下。上古早人賣 ice cream 係一種鈴鐺啊。啊啊對對，ice cream 種鈴鐺啊對。哦，green green 嘅呢啊。還是叮叮叮嘅那邊落地是？啊，叮嘅叮嘅。伊人夾搖嘅，夾搖嘅。啊啊，搖搖。哦哦，OK OK，哦 bell，那成啊。啊，bell bell 對對。嗯，了。啊，你就搖搖搖到真大聲。最無對。最無對聲了。了了，哪來哪大聲，哪來大聲，哪來哪近的，哪來聲？啊，那伊伊成日到外口門外口啊，外口街到直大聲大到成日倒落魚仔邊仔。啊，響個嗯，一種，彼陣時我袂動啊嘛，我就舉我的枕頭冚掉我耳仔啦，規樣冚掉啊。then suddenly 伊就停去啊，無聲，無聲嘛，curious 咯，我嘛開啊，成個愛愛愛白起來愛看啥物事。你目睭開著還是還是目睭把你目睭共開呢？啊，我彼陣時因為亂到遮大聲嘛，冚我目睭，冚我耳仔遐。哈哈哈。啊，彼陣時我就愛白起來，愛看窗仔外口做啥物事，發生啥物事哦。彼陣時閣加報。then 我只愛白起來爾吼。then suddenly 有一個，成個一個手揪掉我跤，愛拖我落去彼個。我撲街架落海，你死人面嚇死我！啊笑啊！一個跤搝咩？一一個手搝你跤。啊！我閣會記搝我倒跤。哦呀！所以你感覺著還是你看著？我無看著，我無看著啥物物件搝我。哦，你 feel 著一個物件搝你跤。我嘛毋知是毋是手抑是啥物鬼，總之有物件搝著我。哦。嗯，等我規個人都，我枕頭杵，規個人杵落來，我閣會記。我剛好我正跤就攤掉彼個彼個彼個眠床彼個一支鐵哦，彼個 frame 的鐵哦，攤掉哦，等就無哦，我無感覺有物件佇我跤。啊，我彼陣時閣成個講起者，我毋知做物事，我規支跤規支倒跤都都都都都變成啊下跤嗰邊搖來，我毋知蝦米發生蝦米事哦。哦。到尾較較較會曉驚哦，一個人較緊跳起來哦。啊啊！救救到這些規個人說說救一彎啊！救到一彎，走到啊伊個壁嗰邊，救了嗰邊咯。伊個壁會較濟啊，他媽都無聽到雲吞講啊！伊陣時嘛會曉。雲吞啊，雲吞講後面就自己打得壁嘅。OK，了一間啊嚇，你講講了未？未了我就舉我的啊被單，舉枕頭物，甲了包起來，啊包到一粒，規規個人一粒按呢咯。我就規暝無睏，佇遐面看，佇遐面等，毋知有啥物事啊！我家在閣無，若是有啥有一支手走出來啊，嚇死我啊！ tapi 我覺我就佇等等等等到早起的時，我的媽就起來啊！啊，伊入來房間，哇！彼陣時規個人哭。哦，伊有積壓咯。 tapi 我嘛毋知啊，伊目睭閣，tapi 伊目睭佮人講是啊，我一叫人睏，驚甲哭呢。哦。伊會較共人講，會共笑話咁講，tapi 伊毋知發生啥物事啊。哎呦，天光！你最貴，我開我掟唔掉，accidentally 掟唔掉。但我自己好啊，澎湃啊。好啊。嗯，誒，你個一間啊啊姑姑啊。姑姑等等，你你頭先你講你病，你講咱講咧係講咧個另外一個咧就耍，然後 OK OK，我是講一陣做兵嘛是做兵時陣啊，攏總做兵嘅啊。OK，then 我佇一個房間內面啊，我佮我的伊個朋友佇做物件，then 頭前有一個門，then 伊個 left side 有一個真暗的真暗的門嘛是。啊，了了我就因為咱做物件，了我無物件做，我做完了。了我閣我就去掃，我就去我閣開個門啊，伊個烏色的門啊。了我行入去啊，了我行入去時陣是暗暗無物件的，無物件的。了了我就感覺到按怎講，真冷啊。冷冷嘅啦。真冷，冷冷嘅。伊是房間嘅，是出去外口？伊唔會外口是。伊伊陣是早起嘅。哦，早起。早起8點，8點按呢款了。8點。你彼個門，但係你講你阿媽咪門是開嘅門是出去外口嘅啊？啊，無無無，無無出去外口嘅，是內面嘅。啊，毋是出去外口嘅。然後我就出來，我就關個門。然後我去 toilet，我去 toilet 時陣哦，伊個 toilet 門啊，毋是開嘅咯，OK toilet 門是開啊。我行伊門啊，我行捏捏捏伊門啊時陣啊，伊門共我砰咯。冚落去啊，妹。冚一頭共我冚落去，哇！忽著我的目鏡。喲。目鏡白啊！喲！我就講，哎喲！你上個 OK，等等我查。上個你講你欲行入去 toilet 時，你隻門的時，彼个伊門開掉，你行入去，特別你在行欲入時，伊門噗共你冚起來咧吼，成個內面人塞出來啦，呐。你的門伊兜伊兜哦，你的厝你的門伊兜有人共你冚到這邊。哦，你講到你目鏡。敢若 slam the door 了，slam the door。啊，然後我就忽著我的目鏡白。哦。啊！然後我就驚著，我就講話，無啥物代誌咧，我就坐坐，然後伊人就出來看，看講哦，啥物代誌？你共人相拍？我講無啦，都有人共我相拍。共鬼相拍？無，因為人講啥物代，因為人佇內面聽著一個真大的聲嘛，伊門嘛。哦，砰的。啊，然後伊攏總走出來，然後看我坐房伊度，彼陣我予伊門攏時陣啊，我是頭真光的。哦，你是顯顯光光咧，係啊？啊，講講佢，恁人就叫我坐房內面。彼陣我規个人是無講話咯，啊，真正常半點鐘我莫講話啊。哦。我就想想彼个物件，我伫想的就是講8點早起，無風啊，無啥物物件，按怎伊的門啊，會使按呢大力的，包是有物件佇兜共我冚掉。無啦，這是共我冚掉。包是有人無輸到我，抑是啥物物件欲予我。特別你毋知未必是有人咧，你看著內面無人咧。我無伊伊个無啊，內面無人，因為伊个厝是吼真少人去的，伊个內面是垃圾垃圾按呢款的。特別我是真的無變啊，無我嘛是。你袂當閒啦，袂放啊啦。啊對對，因為逐擺啊，人共我講啊，入去伊个內面時陣吼，你會使吼會使。知哦，真正真正有真濟人佇後尾看著你，按呢看看著你放尿。哦，啊，咪講你外口會看著人放，看人看著你放尿啊？啊，對對對，毋是外口是有物件佇後尾，你會使 feel 著。哦哦哦哦，伊是伊講我聽伊張板是，伊張板是到底這是濕的咧，還是搞伊坐呢，還是褲的？坐坐坐啦！你是講你去幫助是伊聲啦，到底你隻晚你玻璃帶你玻璃人成日看著你係啊？啊，對對對，閣有一個人是鹹濕鬼啊！你是叫鹹濕鬼，我聽著鹹濕鬼，頭頭看查某的彼個。啊，一個人有一個人就是看伊伊無變嘛嘛是，因為伊佇做物件，連伊愛放尿出來了，等伊無便伊就愛走去內邊放尿啊。哦，連伊坐房內邊，欸，我毋知伊是放尿還是放屎，我袂記啊。應該是放屎，毋是放尿。啊，連伊伊陣時伊共我講吼，哇！伊陣驚著伊，驚著伊放屎一半，較尾放袂了，較尾飼了。屎死啊！我看著西門叫起來。伊講伊再看著啥物？看著哦。嗯。把口哦，有一個人爬起來，爬起來，啊，連伊目睭看著伊。耶，有可能是人來啊！毋是人來，倒落有人，伊真懸咧，倒落人會使爬按呢懸。哦，伊啥物伊爬起來，你砧板你懸懸的看落來啊？哦，伊看落來，連伊看起去，伊看伊，伊看伊。喲，上來上去。喲。驚來的，這伊是驚驚到。驚到伊的屎莫放較濟。哎喲，我講你驚的時候看到鬼是一地方，唔是你放屎就一半時，你話是哎呀，你欲走較好，還是欲切卡最好咧？會使掂伊個。哎喲， OK，真正好人真正𠢕講㗎啦，真正𠢕講。感謝人，啊，我在學校就是個只節目，講我別日人落去別日幾個故事時，咱個節目對來講啊。哦，會使。啊，了感謝各位聽眾，我別感謝我特別嘉賓是姑姑等等，是姑姑朗朗啊，新加坡的，了個有校長加普吉碰拍 B B B 普普吉碰拍，來叫碰拍啦。感謝各位聽眾現場的聽眾收聽，那別日個到底來接著講幾个故事，各位聽眾，再見，再見，拜拜。